觀眾朋友，大家好，歡迎收看《村民大會》，𠊎係陳美君。今晡日節目鏡頭帶你來到新竹縣關西鎮，來追蹤兩隻老議題。第一隻係𠊎背後該片山底背肚啊，係你關西鎮个金山里，底背玉山礦場呢，這下有申請來恢復採這種个風磨泥石啊吼。這5月份个時節，完成所謂个二階段環評个範疇界定个會議。到底這二階段環評愛做幾番？啊，這位所到哪位呢？這範疇界定已經確定下來咧，接下來進行1年个監測个工作。到底這礦場有可能恢復過來採風磨泥石無呢？地方上民眾啊非常个愁慮，還過這隻案呢也係歸隻西部啊禁止採礦以後，第一隻來恢復這申請這種採礦个礦場啦。故所，所有个礦場个頭家，還有公民團體，甚至關心這生態民眾啊，大家目珠擘金金來看這案个後續發展係麼个吼。過來愛追蹤个係新竹縣118縣道外環道路興建个問題。主要係因為這關西交流道下來以後，透到你台三線啊，也會經過你个關西个市內肚，長透放尞日个時節，塞車非常个嚴重。故所愛解決這放尞日个時節這塞車个問題呢，故所有人講，愛起這外環道路哦，將這後背田放到你河壩脣，繞過你个關西个市內肚，恁樣解決塞車个問題。毋過這下當多地方上个鄉親認為講，這北片个龍潭个高原交流道啊，原定明年就完工通車咧。這通車以後呢，盡多个車就毋會落到關西底背來咧。恁樣形，這車減少以後，這條外環道路還有必要來興建無呢？故所今晡日兩隻議題後續追蹤，請到你个關西鎮關心个鄉親朋友，還有關心个專家學者啊、公民團體等等來共同討論，也請來關心。好，這下節目鏡頭來到你關西分駐所吼，佢係一老个歷史建築，這下新竹縣文化局呢，也當當在恢復這種个整理當中啦吼。馬上為你紹介現場个來賓，第一個呢係你關西鎮个鎮長劉德良劉鎮長，你好。 啊，大家好，大家午安。 好，承蒙鎮長。再來係玉山石礦股份有限公司董事長羅吉成羅董事長，你好。 大家好，𠊎係羅吉成，大家午安。 好。續等係新竹縣議員羅連玉婷連議員，你好。 大家好。 好，承蒙你。再來係地球公民基金會花東山林組个主任黃敬婷黃主任，你好。 大家好，大家午安。 好，繼續頭來賓呢，嚴皮來看這種个關西復礦个大事記啦哈。最主要係民國49年个時間呢，玉山礦區係開始採礦，到92年時節礦權到期係停止來採取。 92年停忒个，𠊎兜个這部分个86年停忒。哦。別隻礦區係92年停忒。 哦，好好，主要係停忒去个。好，到102年時節來解禁忒吼，解禁忒等等呢，104年，阿祖風磨泥廠並羅慶光、羅慶英三隻案呢，係提出講愛來共同來做這種个恢復採風磨泥石，這面積有81.57公頃恁大哦。按照𠊎等个環境影響評估法，係講愛來做環境評估。故所呢，最後係呢，阿祖風磨泥廠呢，撤案，係賰到羅慶光、羅慶英兩隻玉山，𠊎等講石礦場个這部分，這面積係46公頃，吼，係符合𠊎等講个50公頃以上正愛做環評，50公頃以下毋使做環評吼。今年个5月份呢，已經來進行所謂个範疇界定，係毋係這隻礦場這下正經有可能1年以後進行環評以後，就來開工个呢？當地民眾非常个愁哦，因為佢兜講頭擺个崩山个時節啦，砰一下，石鼓跌下來，砸死人也有，屋頂砸爛忒个也有，所以恁樣个人呢，頭擺過到心寒膽顫，停忒恁多年以後，這下又重新過來一擺嘛，敢正經係恁樣形？先跈等新聞記者鏡頭去聽聽，在地个你樹橋屋該片个民眾，佢个想法係麼个？ 哦，過這，脫落這下背哦，該毋係這恁樣情形，該恁樣講，本來就係啦，想過得就好。 屋下壁个部分，係新竹關西金山里民舊常有个生活噩夢。超過80歲个佢，若係看著，就會愐起過去關西礦場，因為磅山石頭滿哪飛烏白瀉，割斷得人驚个日。 那房子這麼大都給它丟破掉，後來才改過這個瓦。以前用小小塊的瓦，那給它丟破掉啊，它炸的時候就給它丟破掉啊。 臺灣自從1994年開始推動風無泥產業東移政策，西埔礦場做下改做石灰石保留區。另外，2013年，新竹關西个石灰石保留區解禁，業者在2015年提出愛47公頃个複採申請，最近已經開始進入二階環評。恁呢个消息，也分部分居民愐起痛苦个回憶。 我印象中是我小時候吧，就是那時候我大概7歲的時候，我爸爸就是因為這個礦場，然後在這個村裡面是砸死殺咧，當時是命都沒了，然後四個的家庭都破碎了，你知道嗎？那時候那個農業社會，做媽媽的也沒有什麼，就是以農作，那時候對我們來講是一個很傷痛的一個代價，你知道嗎？然後剛剛想愛求償也不可能，因為那時候，就是對一些這勞工的保障沒有這麼好。 礦場開採有安全同環保个疑慮，當地个居民毋使拿出專業數據，係用生活經驗同外界講，佢等个無奈何。 佢來做事个時節咧，水就溫溫，做頭擺落水吼，該水一下就鮮啦，無炸就鮮啦。比炸去這溫溫个水啊。 另外一方面，長期關心礦場安全个居民也觀察到，頭擺開採所留落來个必然礦井危機，複採敢會因為恁呢爆發，麼人也無法度保證。 該隻地方个裂縫有啊，佢高低差差毋多二三十米在該位啊。然後你看一片石壁，你假使講到該泥該兜有啊，你下禮拜落開始落較多个時候，該兜泥，該係裂个泥，落啊下个時間，該係毋係講小小問題呢，係歸山行，石牯毋會啥，礦場這片上毋會停動啊，啊，該下尾个人仰結煞？講實在，該係裝下去來講，歸隻關西鎮都出。 環境受到傷害，輒輒愛開當久个時間來恢復，甚至無法度復原。關西礦場複採案在產業開發、居民生活同環境生態之間，應該用麼个樣个政策方向，相信需要還較嚴條个討論同選擇。 看到新聞影片，先來了解下相關地理位置係仰般形啦吼。頭下訪問个民眾，佢兜戴到樹橋窩這地方，這莊頭肚啦吼。這下愛採个羅慶光18.9公頃个礦場係藍色這部分吼，羅慶英係27.9公頃係該種个球个色這部分啦吼。主要係這兩隻礦場愛來申請恢復採礦啦吼。啊，像這係砂石場啊，係講放該種个頭擺無用到个石牯該兜吼，放在這兜个吼。啊，這個黃色个線呢，係樹礦纜車，這兜有亞洲風無泥廠，係在橫山个地方。有恁呢樹橋窩个鄉親來到現場來摎你表示意見个無？ 今年該附近還今年還無自來水，大家無水好使，係通常係該礦場个水，礦場个水係炸山个時節歹勢，該通常水係當屙糟去个，該係鑊个吼，通常白白。然後洗衫通常黃黃。該這下採礦，有採礦下去，該水流到河壩，河壩下去之後，係關西个淨水廠，還有新埔个淨水廠。該兩條淨水廠，該毋係新埔人，都關西人，該通常係有係屙糟水个。 地毋著个，就係該顧問公司。𠊎講隻最簡單嘛，佢做个數據這兜，哈，佢講佢在礦場裡外都做，礦場外呢，我們要求的是你礦場外的一個最安全的一個數據嘛，無做嘛，還過來一隻，你像人家都二階環評來的，那請問一下，佢石牯愛麼个去？從來毋講嘛。還有隻，你像佢，你這下个地理位置來看啊，哈，羅進仁、羅進家，中央一隻个四分子砂石廠。𠊎請問一下，佢逐擺都環評單位講，我一天炸一次而已，炸兩次，早上一次，晚上一次，他只有說一個礦哦。你如果兩個礦加起來幾多擺？還有隻當重要的問題，佢從來毋講。他的表土要不要開炸？如果表土開炸的話，𠊎請問一下，該一日愛炸幾多擺？所以這旁邊的數據其實從來毋做吧。所以你講下來，你這個顧問公司在做麼？無效。 好好好，羅董事長，啊，針對鄉親頭下講到這兜，你兜个顧問公司仰會無摎你兜摎頭路做好哈？ 這40零公頃地背肚呢，下擺炸山可能係有總產量100萬噸个講个限制吼。所以毋係像頭擺油礦盡量採恁个時期。 所以這兩隻礦鬥起來採到100萬公噸个時節，就停下來。 係，等於講一年个產量𠊎兜這下計畫就恁樣定定。 哦，一年100萬。 係，所以這下因為這 係兩隻礦鬥起來100萬，還係一隻礦？ 兩隻，全部个講个產量。 鬥起來100。 好，該因為有恁个產量个限制，所以頭擺講个石頭啊，你講會載到滿滿，這下也可能毋會載到滿。也因為係𠊎兜有聽講，你兜這位个大自家居民，大自家擔心个所在吼。所以𠊎兜這下產量也減咧，吼，這礦區也縮細咧。頭擺係講吼，你一下炸係歸下背，下擺這位等於講，鑽較深兜，背都底背肚，等於講震動較細兜來，會剝出來，講个泥皮裡頭也礦石量一擺無比較多。吼，恁呢等於講，𠊎兜會增加成本。毋過，這恁樣係講，大自家个生活摎下擺个產業，恁呢中間點在哪位？大自家也做得因為這生產得到利益，恁呢也做得講，摎環境个衝擊降較細。 恁呢鄉親利益係麼个？你講這講大家都得到利益啦，該鄉親利益。 地方上，恁呢講一隻笑話，恁呢講啦吼。𠊎兜仰愛採礦，因為礦在該位。這摎工廠無共樣，𠊎講工廠，𠊎兜使到工廠來生產。這礦在該位，𠊎兜就礦來講个，所以一定會有一啲開採个講个，一定會有這影響。𠊎兜希望這影響最細，吼。到在地公司，𠊎兜採礦以後，一定愛繳稅。這繳稅落去，大自家毋係講直接，間接來講，𠊎兜有得到國家个稅收。 哦，會稅金會交分新竹縣政府底背肚落去。 一定會交稅啊！𠊎兜做了幾十年來， 地方稅會增加吼。 一定會有地方稅。 地方建設个經費會較充足兜仔吼。 係係，這石灰石呢，一年𠊎還對國外進口300零萬噸。 哦，臺灣無出口个啊。 𠊎兜這位採樣採100萬噸。 好。 等於講，𠊎兜無採，𠊎兜愛對外國買。下擺係有麼个問題啊，買毋落來个東西，𠊎兜臺灣个產業愛對哪位去？政府領導𠊎兜民間个業者共下來成就麼个事情。吼，恁樣个想法可能𠊎兜个格局啊，會較大。 好，感謝羅董事長。那問題我們請教黃主任，就是說，難道我們在做這種範疇界定，或者說一年的監測工作的時候，只針對這點狀式的去做嗎？還是說要一個比較全區域涵蓋比較廣的來看，才是比較周全的？因為其實山一炸，尤其像剛剛羅董事長，他是埋得比較深，那一炸是不是炸到更核心的內部去？那對山體本身結構是不是影響更大？因為不只是表層，是更內裡的。所以您怎麼樣來看這樣的範疇界定跟這樣的監測工作？ 其實這邊挖礦啊，第一個首當其衝的是四分子砂石廠的穩定性，因為它其實是在礦場旁邊，那你的炸山，然後這樣的震動，以及過去已經有地質的一些擾動的狀況，那四分子砂石廠它是一個人為堆出來的一個山頭，那其實是非常不穩定的。那我們其實當地居民最擔心的就是這個地方會不會隨時隨地因為你的震動、你的炸山，然後垮下來，就影響到像樹橋窩或是更下方的這邊的居民的生存空間。 所以不能光只是做這兩個礦場，連四分子砂石廠也要一併去做考量就對了。 雖然開發的範圍不在四分子砂石廠，對，但是你的開發的方式其實是會擾動周邊的環境。那這個是 就好像花蓮外海的地震，台北也感受得到的意思，就是說你不能只去做花蓮外海的監測，其實台北市也會影響得到，所以周邊的環境也要不要考慮進去就對了。 其實概念非常類似這樣子。那當然，業者會覺得喊冤，說我不是在這邊開採，為什麼我要去做那邊的監測？但是這個我們其實如果就是看這個大的圓圈來看，這個範圍內的影響，其實都是對當地居民最直接的。那其實再來講，就是這個橘色的線，它其實就是一個從礦場到亞泥橫山廠的這個纜車的輸送帶這樣子。那這個地方其實總共不是在46.9公頃範圍內，它是一個10公里長的索道，是把石頭從礦場運輸到水泥廠的這個工具。那這個目前現在剛剛資料畫面也有看到，就是有一些高架的索道，它其實是看起來是有一點老舊了，需要翻修的。那以及在這個索道的上空有索道，在下面的馬路都必須做一個水泥式的這種明隧道的防護。原因就是因為過去其實是在礦石輸送的過程中都有掉下來砸到道路的這種記錄，所以這麼多年前的這樣的設施是否足夠去現在採礦復礦的時候去使用它，這是大家很擔心的。 𠊎想愛請教一下你个鎮長，係講到底這下你个礦場个這兜相關个資料來講，相關个意見有收集到个，你所關心个係哪兜問題？ 當然了，這個石礦，它復採啊，當然是對關西的一種產業的一個復發，跟沒外來的一些污染事業，嘿，本身來。如果說真的是說，採購當作公民團體也好，當作反對團體也好，如果真正它會影響到我們的環境，我想開發單位也好，啊，毋管這個是業務，這個業者也好，第一個要怎麼樣去控制這個環境影響啊？我們也會很注重這件事情哈。第一個環境啊，包括水源、空氣，包括噪音，包括天講的爆破會影響啊，是不是爆破有一個比較新的爆破的方式，不要影響到居民環境的生活品質？那種兩點，我們公所站在一個公部門的立場哈，我們是會非常關心這件事情。這個設施，這個石礦，它要復採啊，我們在持著一個正面的想法。如果能夠，樂觀其成啊。如果是說增加關西的就業人口，增加關西的稅收啊，我們當然樂觀其成。 公所在是說，只要合法開採的話，大概就沒什麼好反對它的了哈。好，看那個里長呀。 𫣆兜啊，帶到莊下人，全部係老人家較多。該厥倈仔啊吼，愛做事，頭過本來當近係有事好做个，這下收忒結束以後个時節，𠊎根本本來有尋兩個，就這擺因為裁忒以後，佢無工作咧，佢愛吼，滿哪去尋事來做，也愛到屏東去，乜有到嘉義去，去做麼？做鐵工。該屋下有四個細阿，愛挑分麼儕？兩公婆去做小工哦，正做得維持這四個細阿个基本生活費。所以像這个問題，係變成講，造成屋下肚个老人家麼儕愛照顧。𠊎做這里長，𠊎拜一到拜五，𠊎做老人供餐，一日愛煮分吼四五十儕老人家食。這係為變到里長愛來負擔到這歸隻社這隻吼，頭過乜都阿如山頂能做啊，石山能做啊。佢因為這下無工作咧，佢愛去到屏東做事，愛去到嘉義做事，啊佢啊吼，乜盡愛增產報國，佢供四個細阿，全部還在讀書，像恁樣个情形，愛麼儕來照顧佢？ 所以認為講有可能會創造新个就業機會，做得為玉山里留下一兜里民、青年， 留兜青年下來。 三代同堂照顧老人家，照顧細人仔。 就近佢有工作，就近來照顧屋下人。 好好好好，請坐請坐，係，還有背啊。 你40年前个東西，來這下來開發，你也無講仰般這設備來換新个。你像𠊎這就戴該附近，該暗晡頭，佢該弄鴨石山，該石頭暗晡頭佢叩叩叩叩叩，你叩到幾點？該𠊎細細𠊎聽到大，該時節這下時代無共樣个，你也無講這兜東西會仰般改善，你全部逐擺講个係講啊，𠊎用舊个東西𠊎來開發，𠊎成本忒低，成本忒低係毋賺錢。鎮長，𫣆這兜居民仰結煞？你像這擺佢講，佢愛開發10年，10年，這下有隻30歲个人，無係40歲个人，佢去厥礦場上班。佢10年後這礦場關忒咧，這隻青年人、青壯年个人，去該位上班，過忒佢愛做麼个，佢愛食麼个，這全部都無講清楚。𠊎支持紅茶公司，𠊎支持講，你到礦山頂去種紅茶，然後這山頂無恁，你看這關西人看過一個山頂，過忒20年咧，還係恁樣形，光溜溜，哪有麼个青色个哦？這兜東西𠊎做好來，永續个產業。 好，感謝這個樹橋窩來个居民佢个意見。啊，想愛跈等新聞記者鏡頭看一下，其他戴到𠊎等樹橋窩个鄉親哈，長輩个長者，佢兜个心聲又係麼个？過繼續現場討論。 逐下來這位戴毋安靜啊，毋安靜，毋安心啊，係啊，毋安心戴啊，係毋係佢兜無得了啊，安心，安心，放心在這裡住，老人家係這久啊，較安心。 啊，你講安心，啊，你以前仰般無安心啊？ 該頭擺愛放个時節恁準啊，像咧11點、3點个時，該一下開放个時節，大地動亂，你無當痛哦。該係炸面滿山石牯驚佢飛來啊！像𠊎這邊有細人在間肚睡啊，驚細人在間肚咧啊，像頭過石牯乜飛到這位來，該飛滿天啊，當然毋安心啊，因為這恁穩穩啊。 那一塊已經在恢復20幾年，然後那個蝙蝠洞的蝙蝠也陸陸續續再回去了。那你現在再一個干擾，那不是蝙蝠而已啊，那個附近的整個生態都會受到影響。這個是我們站在生態永續啊。還有另外一個就是，它一復採之後，那原來在橫山那邊的那個亞洲水泥，好，那它的產能就開始，因為現在是半停爐狀態嘛，那對那邊的空氣，對那邊的那個其實是都好的。 其實，現在大家比較擔心的就是直接針對礦場周邊的這個環評來做討論。可是其實這是整個連帶的案子，哦，就是說，現在環評其實是看不出來未來，我們直接在索道以下，這個亞泥的這個廠區的部分，哈，它以後也是要來恢復營運，哦，這個環評是看不出來說，包括索道周邊的這個環境的影響，跟這個廠區周邊的環境影響，啊，所以我們非常擔心說，這個萬一真的是復礦成功，環評通過的話，這不只是帶來玉山周邊的環境影響，還包括直接帶來我們橫山市區這邊的一個空氣的品質跟交通的一個危害，這樣。 好，𠊎等整理幾隻，你所謂關西復礦个爭議點，這附近有個土石流个先示區，還過這地下水个水質會受到影響，會溫溫，然後過來係講，這砂石廠摎脣頭邊坡个安全，甚至係噪音、空氣污染等等。那砂石廠个部分，頭下𠊎等个鎮長講，前任鎮長去做相關个監測。那議員，這砂石廠這是目前的監測資料，您有了解到嗎？它是不是跟這個周邊的兩個礦場之間有連帶的關係？ 現在是一個網路公開的時代，其實鎮長你只要把資料放在網路上，就會有地質專家好好的來去幫我們看看說，欸，這個四分子安不安全？四分子砂石廠安不安全？對，所以我覺得吼，就是議員去要看不到，然後因為其實我不懂啦，對，就是因為我們都不是地質專家，地質專家可能在任何一個地方，可以好好的讓他們在網路上看就好。那立委要也看不到，啊，縣政府要也看不到，所以就會讓我們的居民不得不懷疑說，那是不是這個資料有沒有什麼不可告人的秘密？對，所以我其實我們就是真的很希望說，欸，就是要拜託鎮長，就是我們很開心，就是鎮公所他有好好的為大家做這些坡面監測資料，但是更重要的是，可能要把這些資料公開，這樣子才真正的可以讓我們這附近的居民、樹橋窩的居民會覺得比較安心。 鎮長，有可能這砂石廠，你頭擺个前任鎮長做个相關資料，做得從網路來公開，大家較方便來取得、來了解。確實無問題，大家還較安心嘛。 𠊎本身當時要去裝那個儀器的時候，哈，𠊎代表會摎葉代表啦，還過在地的居民啦，哈，包括羅正宏啊，哈，很多人都上山去踏勘過，要怎麼裝，怎麼裝。其實總講看到有一個是外行的，但是他怎麼裝，我們就很信任這些顧問公司去裝，裝了幾個定點。 那這個資料到底係到鎮公所來，到顧問公司該搭？ 因為他這個儀器是屬於要透過衛星定位的去做一個監測嘛，哈。那監測它應該是每個時間點，它都會送到鎮公所來，有沒有異味？有 有異味的話，鎮公所 他鎮公所問𠊎會知啊，就是說他會簽辦出來，我們就馬上要去怎麼去處理啊。 好，鎮長个這講法，毋知你現場个鄉親有意見个無？好。 那我覺得關西想要什麼？關西未來可以發展什麼？好，這個是一個很重要思考的問題。那我們一直在看復礦，可是我聽來聽去，好像大家都一直在一個問題上面打轉，開跟不開。那其實我可以告訴大家，我是贊成復礦。 你贊成復礦？ 我贊成復礦，但是復礦也有別的選擇。為什麼今天都沒有人提到？我們的復礦可以復成觀光產業，不一定要挖石頭啊。 觀光採石場嗎？ 是啊。國外都有很多的案例，比如說我們在礦場裡面，我們有很多早期開礦的機具，我們的礦石它有很好的， 你就轉型成這個，比如說礦場的遺跡的這樣的環境教育的一個場域就對了，不是說一邊採礦一邊觀光啊， 不是不是，是，就是另外一種採礦方式嘛，對不對？ 把這個遺跡留下來，做相關的環境教育，哦。 是，那以現在科技來講，就算復礦，你可以有多少人進去採礦？以前呢，一個人一根鋤頭，可能一天要100個人挖吧。那現在用炸藥、用機器採，可能兩個人監控就可以了。所以復礦對就業人口可能它沒有很大的幫助。可是我們轉型成觀光，哦，這個商機就不一定了，對不對？第一，人進來，我們有停車場，可不可以收停車費？有。那我們進來的人，礦場可不可以賣票？可以。那參觀的過程裡面，我們有導覽，我們可以收導覽費，可以。紀念品可以收商品費，對不對？又可以促進在地的觀光，這不是一個很好的結果嗎？好。大家為什麼一直在為了採不採吵翻天？ 好，所以妙妙這位客家媳婦提出很多妙點子了，好，謝謝妙妙。 OK。 好，好，那等一下，我們先聽這位，嘿。 礦場復採个事情會有麼个問題啊？𠊎第一點係發現啊，𠊎該啊，𠊎第一隻係編礦業法，然後礦業法底背係有寫到離山腹1公里，對不對？1公里不可以有採礦的行為。該𠊎係在想，搞不好這個可以救，做得救𠊎等這隻案啊，𠊎等毋使來開採。結果發現山腹，𠊎等庄頭不是山腹，可是你不覺得這個法律很奇怪嗎？ 山腹是指？ 山腹是指，等一下，山腹就是港口嘛，山港這樣子的地方。 哦，山腹， 對，就是 山腹， 就人口聚集區，可是聚落既然不算，那就覺得很奇怪啊，哈。那我們會不會覺得這個礦業法應該要修改？再來一個東西啊，我也去發現，在𠊎等林光華縣長做縣長該下吼，𠊎等草嶺蠶室下背有隻飲用水取水口，大家關西人應該知嘛。大家如果去翻飲用水取水條例，當時那個公告的時候，飲用水取水條例公告的現址所在的里，南山里是禁止採礦的。但該誰帶來？山頂來，山頂不是南山里，所以山頂做得採礦。你們不覺得這個很不合理嗎？就飲用水取水口被公告哦，然後你們去看飲用水取水條例。 就取水口不可以採礦，對。但是水源地可以採礦。 對，但是你水源地上方竟然可以採礦，你們不覺得很荒謬嗎？然後再來，頭下鎮長緊講到該四分子礫石場啊，吼，𠊎同鎮長報告一件事情，𠊎毋知鎮長知無？該下，之前吼，之前鎮長个主秘，吳主秘个時節，佢有拿分𠊎等看過一份契約，亞洲水泥同關西鎮公所打个契約，係該兜四分子礫石場。關西鎮公所用麼个打契約分佢？一年300包个紅毛泥，一年300包个紅毛泥，你就摎該塊地租分佢，300包紅毛泥一台拖拉庫就載忒咧，一台拖拉庫就載忒咧。你做麼个為著這300包紅毛泥一年，然後你會開這，然後一生人，然後一隻山，這個恁辛苦个事情。 好，礦業法呢是1930年，是國民政府還在南京的時候定的，所以那是個大陸型國家，跟台灣是一個海島型的一個這環境生態是不太一樣的狀態。所以等於說，這個兩個問題，就是說，究竟這一次這個羅慶江、羅慶仁這樣的玉山礦石場的復礦，要不要做政策環評？因為所有的西部目前的礦場的老闆都盯著這個案子看。如果玉山礦場的復礦可以成功的話，那表示整個西部的礦業就可以全部動起來了，不是只有水泥礦，還有細砂礦，還有石油，甚至寶石礦等等等等，礦場是非常多，有100多個，大大小小都有哈。所以很多過去的礦場它是沒有經過環評的。那我想請教一下我們這個黃主任，就是說，到底要不要做政策環評？到底這一波礦業法在上一次的這個立委任期，這個功敗垂成，這一次是不是要一併從這個玉山礦場的復礦，我們好好的來重新思考一次？ 到底台灣對於礦石的需求有多少？這個是我們的政府一直講不清楚、說不明白的一個很關鍵的原因吼。那在業者產業需要發展，它需要有一個上位的政策、明確的需求去指引產業往哪一個方向走。那我們其實碰過很多礦業者吼，他們會跟我們說，現在採礦很難，因為很多人在抗爭，當地居民都不要，然後環保團體就一直出來抗爭。好，那對他們來說很痛苦的一個原因是，政府不讓我們知道說我們到底可不可以繼續採，也不跟我們說不能採，也不跟我們說可以採，就放任我們跟這些居民啊、團體啊這樣子一直對立，對他們來說是很痛苦的一件事。他們不知道他們該不該把他們的資金投入在這樣的不確定性的產業裡面。這個礦石，台灣到底需要多少礦石去做水泥、去做營建的材料、去做鋼鐵廠的材料？這些需求它是算得出來的，把它講清楚。環評其實它會需要，會可以做到一件事情，就是把開發的位置跟有住人的地方，我們都說是敏感區域，不管是住動物還是住人，各位這樣子，這個東西要拉開一個距離。哦，我們認為至少要1公里。哦，那現在羅家的礦場是大概最近最近的距離，離有房子的地方200公尺。哦，那當然現在採礦技術會跟之前不一樣，但是這種過去造累積下來的恐懼心情，以及可能有的這些風險資訊，我們不知道。像剛剛鎮長有講到，好，這些資訊都在顧問公司那邊，我們不知道到底那個資訊長怎麼樣。就算我們拿到這些數據，我們也不見得有辦法看得懂這些數據。所以在這個風險完全搞不清楚的情況下，它又離我這麼近，大家自然而然會反彈。好，所以其實我們認為政策環評要做到的兩件事情，就是講清楚，政府講清楚需求在哪裡，帶領業者去找到合適的地方開採。哦，我們絕對不是認為說台灣完全不需要採礦，哦，沒有這回事，礦是需要使用它的，但是什麼樣的位置開採，採多少，這才是最關鍵的事情。謝謝。 那最後我們請羅董事長係講，今晡日也當誠意來面對大家，係毋係過一擺來做說明？ 頭擺𠊎兜86年停下來个當時吼，前一年正知，就講𠊎兜礦區權限到咧前一年，政府正通知𠊎兜。所以𠊎兜根本都無辦法做下後，像大姐講个哦，下後愛仰般計劃。𠊎兜希望講這10年期間，𠊎兜為下二擺，𠊎兜个頂高山頂留下麼个東西，做得永久來發展啊嘛。大家想得到，𠊎兜乜想得到。𠊎兜也無可能直直哦，挖山挖到下背凹一隻山凹，該對環境無幫助啊。好，比如講這下砂石廠該片來講，20年來講，𠊎砂石，𠊎愛知石摎泥，堆到該位20年以後當穩定。所以這擺恁復採來講，係做得借這機會大自家來，吼，像後背愛仰般來經營，也係講這山地整理到還較好，這就係𠊎等一隻機會，大自家共同來，吼，成就麼个對關西留下來麼个東西？這係𠊎兜个想法。 好，加上這係到礦場个部分，𠊎等先討論到這位，先來看一下，到底針對這118个縣道个外環道路个興建工程部分，這係有麼新个發展？先跈等新聞記者鏡頭去了解一下，過進行下半場个討論，承蒙大家。國道3號關西交流道同118縣道交界个T字路口延伸出去，長2.75公里个路線，係新竹縣十大交通建設之一个新版關西外環道。希望利用恁仔分流關西同四圍鄉鎮个觀光旅遊車潮。事實上，關西外環道這個議題，在當地既經爭議幾下年。這擺新版个路線，既經避開寬展在地个農地，毋過就可能影響到百戶居民戴个權益。46歲个王傳忠，1年半前用三萬幾仔銀中个錢，買關西西安里个這間透天屋。歸屋人對桃園龍潭徙到這片，實現有自家个屋這個夢想。 之前一直住宿舍幹嘛啦？那現在就是小孩也大了，就希望有一個自己的家，所以我也在到處，我大概看房子大概看了1年多，就找一個我覺得環境要好、舒服，然後方便，然後適合居住啦。 毋過入新屋个喜悅無幾久，就傳出外環道路線會經過自家个屋，可能會分人拆忒，這分王傳忠个心情就像係三溫暖共款。 如果每一個鄉鎮都是台北市，那一點特色都沒有，我覺得這個不見得對我們是好的啦。所以我會覺得說，這件事情其實是可以再考慮的，不然我的這個，我們跟我們家人一起，這個夢可能就會碎了啦。所以那個時候感覺是很錯愕的。 屋可能分人拆忒个還有魏金輝，在這片戴30外年，可比屋無了，佢毋知一屋三代人个未來愛仰般正好。 𠊎無反對講佢開外環道啦，開路𠊎無反對，但是你開路你愛開，摎𠊎兜屋拆忒來開路哦，𠊎都堅持反對啊，哦，因為𠊎這位，這起碼這屋个分拆，𠊎去哪位戴咯？你愛講換啊換毋轉來這間屋啊，哦。 這片係國道3號本來个龍潭收費站，桃園市政府在2018年11月動工起高原交流道，希望利用恁仔疏通龍潭交流道恁大个車流，按算2021年5月完工。附近个關西居民認為，有高原交流道，起關西外環道根本無該必要性。 因為就目前的車流量來看的話，一般就是六福村跟小人國那邊車流量較多，會往關西交流道跑。那如果內灣也會往關西交流道跑的話，高原交流道一開，那勢必不可能為了就是多花3、4公里跑到關西交流道，我一定台三線直直就上高原了。那我六福村跟小人國也一樣，我溜下山就到高原了，根本就不可能會到關西接上。 愛起一個交通建設，必須考慮必要性同效益，論點也愛有罅詳細，正使得說服反對者。關西外環道个案，當在支持同反對拉鋸之間，就看主政者个智慧仰般選擇。 看忒新聞影片呢，你先來紹介你个現場來團來參加討論118號縣道外環道路興建个來賓，第一個呢係你个縣議員，你个羅士奇羅議員吼。 各位鄉親，大家好。 先來看一下，到底關西鎮放尞日塞車个問題到底有幾嚴重啦哈？主要係你講到該種个國道3號關西交流道下來以後呢，佢會愛到，這下來以後愛經過你个關西鎮个市區來到台三線啦哈。這台三線呢，下南呢，愛去羅馬公路啦，吼，上北係龍潭，甚至六福村、小人國等等。故所，這兩條交通个大路線，中央線个118號縣道，堵好經過你關西鎮个市區，所以車潮非常个多吼，過境車流匯集關西肚个市區裡背肚。該進入市區以後呢，本來係四線道个，變做係雙線道定定，路又變較狹个，車仔變多，路又變狹，所以塞車都還較難个啦吼。還過係講，本身你關西市區裡背肚呢，停車个空間毋罅啦吼。其實高原交流道已經來開始愛來，按算明年110年係來完工吼。該完工以後呢，佢其實連你關西交流道啊，差不多6公里定定。你講去六福村啊、小人國个啊，佢愛去龍潭該片呢，佢可能這兜係出去个。佢毋使過來到關西交流道，又下來經過恁个118，又經過台三線上北去龍潭。所以講，先看這個高原交流道，這通車以後，這個車潮是不是還會，會不會帶動影響我們關西市區的這車流量？你關西鄉親那個有吼，那個是手機。 118現在規劃的這條路呢，它變成要經過北山里崁下、南門崁下，然後呢，還要經過我們的自來水取水口的那一取水口，幾乎是從我們的自來水廠的上方經過。是。哈，所以現在這條路呢，雖然只有2.7公里，那麼它從入口到出口，它要五個紅綠燈。它經過的是關西的精華，五個紅綠燈。那跟我們的鄉道銜接，25米的路跟我們的鄉道銜接，這對於在地的觀光交通影響是非常大的。好，那上一次的計劃呢，是要拆一戶民宅，拆一戶民宅，這次要拆八戶的民宅。我們希望關西要有好的建設，好的建設才會帶來好的發展。那根據我的一個觀察跟研究，我認為我們關西的崁下是不適合蓋這樣一條道路的。嘿，這是我的發言，謝謝。 好，那感謝這個鄉親意見，還有後背个先生。 像這次的案子來講，哦，它的評估案是開路，它並沒有所謂的用疏解交通這樣的角度了哈，所以我們沒有看到有停車的規劃。好，這個案子它沒有停車的規劃，好，它只有車流要怎麼跑。 它就是分流的一個概念。 對，它是用分流。那停車場，我想它也是一個分流了哈。我們關西可能習慣就是用比較看得到的建設，好，來讓選民知道我們那個當政的人有做了什麼事情哈。但是我在想說，因為是這樣子的關係，我們零售業很蕭條哈。我們的產業的策略在哪一邊？好，我們的縣府、我們的公所、我們的產業的策略在哪邊？所以我覺得說，與其蓋一條路，倒不如讓政府相關單位提出一個想法跟告訴我們鎮民，你們的產業策略在哪邊？ 除忒開路以外，還有麼个其他个方式做得？ 可以帶動發展。你們的產業到底你要往關西鎮民要帶往哪個方向走？ 好好好，有沒有相關你這條路會受到影響个民眾先來發言一下，好無？好，那個。 20年前講開路，20年以後，可能這條路無需要開了。 好好好。 20年前，台灣一年供15萬儕。路，車緊來緊多，人緊來緊多。今年正月到4月，內政部戶政司的資料，台灣少忒8000零儕。今年 人口還緊來緊少。 人口，台灣已經進入負成長了。今年台灣的人口會減少25000人，因為人會減少恁多，所以𠊎等行政院來規劃會。這個問題非常嚴重。我們一定要推估，台灣下擺人會變到幾多？行政院的國發會推估，25年以後，台灣會減少190萬个人。 哦，所以人會緊來緊少，車敢會緊來緊多。 係。 哦，所以因為 車毋會緊來緊多。 毋會緊來緊多咧。 係啦，佢講25年以後會少忒190萬个人。45年以後，還下个人講，會少忒630萬。今年台灣兩儕有一輛奧多拜，2.8儕有一輛汽車。25年以後，少忒190萬。同時，乜少忒95萬輛个機車，65萬輛个汽車。45年以後還較嚴重，630萬个人毋見忒咧，315萬个機車乜無咧，200萬輛个汽車乜無咧，人少咧，車少咧，𠊎等這條路開个時節，是變成一個蚊子路。 好好好，謝謝。啊，看後背還有個先生，頭下有擎手做黃衫个該係。 高原交流道開了去以後，機車不管係南來北往，佢直接在高原交流道，其實做得上高速公路咧，佢也做得係直接係將該係走忒咧，吼，其實毋會落來關西咧。該這下關西个發展，其實有當大一隻部分係因為車會落來，人會落來，會落來關西境內底背，會來食麵，會來尞，會來食紅茶、食冰麼个，吼，所以正會有恁繁榮个一隻恁樣个經濟个發展。該這下你開條路，直接分佢恁樣踅，順頭踅過、踅走，該其實毋會落來囉，該係恁樣證明恁樣自家个決定哦，你認為恁樣較好，也係講恁樣還較好个一隻公共環境吼，恁樣鎮長也在這，你還擺做都市計畫个時節，你說麼个恁正經个公共利益，你愛做出來，毋係講係全部起屋个起了了。頭下該先生也有講到，恁樣人口還擺無恁多咧。 好，好，好，剛剛想請教一下，你个，先分鎮長講下，先分請教一下鎮長。人口會減少，國發會佢个資料，佢看到个資料啦，講國發會講人口會減少，可能車輛也會減少。該既然無恁多車咧，該這條路還必要會開無？ 所以這係講，這條路無開，𠊎想這係愛另外尋路來開，樣般來開，哦，開一定愛做，哦，樣般做，其實無影響到人个，𠊎聽你講，意思表第一個影響到，你講公廳个也好，你講發建屋个住家也好，開到慢一天慢一點，毋同日。𠊎想這個恁个概念吼，一定係不對的啦吼。𠊎想，𠊎認為，這外環道無開啊，𠊎相信，這也係講聽你講个，交流，該个高原交流道愛開咧，苗栗人、台中人上來，佢也毋知關西哈，佢徼到該高原，徼啊轉來𠊎關西來無？無可能徼轉來个啦。 規劃公司呢，也有講到講，其實佢可能規劃路線啊，係都沿著這個鳳山西沿岸這片來做个啦哈。來談一下，該樣時規劃公司講个路線，係毋係頭下𠊎等羅議員講，佢昨晡日到縣議會談到該條路線，有共樣無？還過到底該八間屋个會拆到也毋會拆到啊？想先看一下，到先期規劃報告出來个時節，規劃公司个講法，頭擺講法，摎這下个做法，係毋係實際有共樣？等下請議員來解答啦哈，來看一下。 目前後面兩個方案都是路堤共構，就是我們盡量用， 哦，所以右岸這邊也有路堤共構部分。 都是盡量利用河川地區來開出我們的道路，因為本來河川區，哦，所以徵收比較少。河川河防安全，它就會去做堤防，它應該要做堤防的部分，那只是現在還沒做。那把兩個計劃能夠合併在一起，那右岸的部分是盡量走右岸的部分，到最後不得已碰到那個廟的時候才走到左岸去。那但是它拆遷量比較多一點。那因為避免拆遷量，有些部分可能就要走到左岸那邊去的哈。那所以其實都是利用它的河川地去做路堤共構的做法。那盡量不要用到一般的特農區的一個土地。 看忒該央時个規劃公司講个報告路線个規劃，𠊎想請教羅議員，你講你對議會有關心，敢正經佢頭下講个，就係這下看到个這條路，也係講有無共樣改變呢？ 因為很多很多的商家跟我反映，平常上下班也好，例假日更慘，塞車從交流道一直塞到，就是16張，就是馬武督那個路口，塞了三四公里。根本毋會停動呢，愛過馬路啊，真是斑馬線。現在我們又在路平，不，那個叫做管，那個，管線地下化，很多的斑馬線吶，槽化線無畫，你那過馬路都盡難。所以講，商家一直在拜託我們，是不是有一個替代的道路可以分流車輛，然後會進來消費的就會進來消費，那路過的就是路過而已。外環道真的有它的必要性。我們關西的人口，是寶山加橫山，好，然後我們的面積是峨眉加北埔，好，這一些，一兩萬人的鄉鎮，甚至峨眉只有5000多人，他們都有外環道。我們關西它的必要性跟正當性，是我的覺得它是必須要的。謝謝。 那議員從竹北來，告訴我們竹北面臨這種市區，因為其實竹北以前是竹北鄉嘛，所以它市區有很多比較舊的那些道路，可能是說新的市政重劃區那邊不講啊，就是說有些道路是比較小的，那也有要面臨這種道路要拓寬啊，還是說要建外環這部分啊？那您對於說這種市區的交通管理的手段，除了蓋外環道或者是拓寬之外，有沒有什麼樣的想法沒有？竹北的例子告訴我們好嗎？ 我相信很多民眾他們的疑問是在於說，今天要解決關西鎮的那個道路的問題、交通的問題，他的這個報告叫做改善關西鎮道路的可行性評估報告。對，那如果真的要講到比例原則的時候，就是對，我們都知道，就是關西的交通問題真的很需要被改善，我們完全可以理解。我也很常來關西，這個鎮上它的交通真的很需要去改善。對，那這就是在討論必要性嘛。那必要性就是說，今天要改善這一個關西鎮的交通，是不是只有開路是唯一的方法？這是值得討論的。那如果 所以等於說，這個新竹縣關西鎮道路系統改善工程， 沒錯， 它其實是個系統。 對，那所以今天這個可行性評估報告，它的是縣政府做，今天縣政府沒有來，我覺得還蠻失職的，因為他應該要好好的再跟大家講一下他現在的規劃是什麼。對，然後我們也要質疑他說，為什麼這個改善關西交通的方法只有開路？對，那會讓人家質疑說，他是不是先射箭再畫靶？ 剛剛講到說，這是一個道路系統的改善問題。就算這條外環道路有必要來興建，關西市內肚啊，吼，無紅線，也無停車格，吼，也無該種个好好來做路邊拖吊等等哦。是講，既然路幅不可能再拓寬的狀況下，是不是要畫紅線？是不是要畫停車格？是不是要收費？改善路邊停車的問題，市區內的路網的交通治理政策，曾總，你會仰般做呢？ 我們從這個天主堂以後，一直到正義路，包括我們市場這邊，我都會畫停車格。但是暫時啊，一年或什麼，看多久的時間，我暫不收費。是說這個，我們讓大家先停車習慣。那路幅夠的，我們畫停車格；那路幅不夠的，我們會畫黃線或紅線，禁止停車，大家盡量不要停。我想說，在近期內，等我們電線電纜地下化完成後，這個我就馬上規劃這停車格的部分。 還希望現場有鄉親有意見的無？ 我們關西的優勢是什麼？我們知道了我們的優勢，知道了我們的特色，我們才知道我們要怎麼去發展。我們一直嫌關西的鎮內交通很不好，因為這是地形的關係，這是一個河街的地方。那當然，所以會造成我們交通的瓶頸，但是它也創造了國家級的景觀。我重複一次，我們的北山里崁下，我們的南山里崁下，這個景觀它是國家級的景觀。好，那國家級的景觀呢？這是台灣唯一我們獨有的，我們的優點，我們的特色。未來關西如果要發展觀光，我們要留給後代子孫一個好的環境，那麼這個兩個崁下的景觀我們要保留。它不但是景觀，而且有最好的田，最肥沃的田，它是我們關西非常重要的文化資產。所以，如果我們輕易的就讓它蓋一條路，我們的這個景觀破壞的，田園也不在了，然後呢，我們的文化資產就受到永遠不可恢復的影響。謝謝。 好，謝謝。有兜鄉鎮路四通八達，但是人口緊來緊少，產業並無發展。有兜地方四通八達交通，但是佢人口會增加，產業會有發展。麼个原因？係講，到底這地方佢有跈上產業替代以後，產業替代之後，新興產業的那個需求，那個市場有看著無？恁樣形个新興个事業呢，佢可能係無共樣，係有服務性个，有兜可能係一級个生產，有兜可能係二級加工，有兜可能係三級个，恁樣个服務个產業，甚至這下講六星級个六級產業。未來个社會，𠊎等需要係仰般去一級、二級、三級，抑係六級个產業，愛先看著這產業个市場長遠眼光看到到該位產業定位定好以後，人自然會落來從事這產業，四通八達交通，正有可能真正帶動地方个發展。無个話，盡多个縣市交流道當多啊，路个四通八達啊，但是人口增加無？並無。產業有發展無？並無。今晡日村民大會帶大家來關心，關心兩隻議題，可能看起來無麼相同，但是佢對關西鎮民个環境品質還過生活品質都有當深遠个影響。關鍵時間帶你持續來追蹤，下擺咧，係講還有盡新个發展，也會共樣轉到關西來帶你關心个議題。感謝大家參加，承蒙大家，恁仔細，謝謝，謝謝，謝謝。